শিখরে দেবী ভূমাং পর্বতবাসিনী ব্রহ্মযোনি সমুৎপন্নে বৎস দেবী মমান্তরাম। বিসর্জন হচ্ছে, বিসর্জন মন্ত্র। सिद्धिर्भवतु ओम मत्तहीनं ज्ञाहीनं भुक्तिनं च सुरेश्वरं जगत्पुरीतं मया देवीं परिपूर्णं तदस्तु मे। মুখে কোর্স দিয়ে দিতেছি বলে নাকি বাতাসটা এখন একটু কম আছে দেবো पंचशंखलित दीपाय नमः पंचशंखदीपाय नमः दीपाय नमः। ভাই তোমাদের গানটা একটু বন্ধ করো না ভাই। থাকবে দাও পাতেন